สวัสดีครับพ่อเดือน สวัสดีครับ มาสัมภาษณ์เนาะ มื้อนี้ก็มาพ่อเดือนคือเก่าเด้นี่ มาแล้วเนาะ บ่มาให้จะได้สิได้แนวทาง มาตามแนวทางด้วยกันครับ เอฟซี บ่าวสิงคานเนาะ มื้อนี้ก็มาหาพ่อเดือนคือเก่า อาทิตย์สุดท้ายแล้ว อาทิตย์สุดท้ายแล้วเนาะ เป็นมื้อสุดท้ายแล้วเนาะ วันศุกร์ อาทิตย์นี้วันศุกร์แล้ว มื้อนี้ก็วันที่ 26 ก็ได้พ่อเดือน 26 สุดท้ายแล้วได้นี่ โอ้ เลขหมู่บ้านพ่อเดือนให้ตัวใดฮะ ให้ 81 มันออก 91 โอ้ ให้ 81 ออก 91 ออก 91 ยังว่าขึ้นไปแต้มหนึ่ง ขึ้นแต้มหนึ่ง โอ้ ทุกรอบเลยเนาะ เออ ตั้งแต่สองสามมื้อผ่านมานี่ ก็ถือว่าแต้มหนึ่ง แต้มหนึ่งทุกรอบ แต่ว่ามื้อนี้จักสิจั่งใดอีกนี่ จักตัวใดสิขึ้นหรือสิลงหรือสิบ่ขึ้นก็บ่แน่ ถ้าเอฟซีเบิ่งประจำเพิ่นก็สิฮู้อยู่ดอก พ่อเดือน เพิ่นก็สังเกตได้อยู่ดอกเนาะ พอเลขพ่อเดือนสิขึ้นแต้มหนึ่ง ลงแต้มหนึ่งตลอด เอฟซี แม่น บางคนเพิ่นก็จับจุดได้อยู่ บางท่านเพิ่นก็จับจุดได้อยู่ คำนวณได้อยู่ดอก แต่ว่ามันบ่เข้าตรงๆอยู่ติเนาะ มันบ่เข้าตรงๆนะบัดนี้ฮะ แต่มันขึ้นมันลงมันก็ส่ำว่าบ่ถึงนี่ล่ะ ส่ำว่าบ่เข้านั่นล่ะ แม่น เพราะว่าเฮาก็จักสิเอาตัวใด ตั้งแต่วันจันทร์มา มีแต่ขึ้นลงแต้มเดียว ว่าโอ้ เสียดายเลขพ่อเดือนเนาะ เพราะว่ามันสิขึ้นสิลงแต้มหนึ่งตลอดเลยอาทิตย์นี้ ตลอดยังว่าโอ้ เสียดายอยู่ แต่ว่าไอ้ 02 ออกทางหลังเนาะ มันตามหลังเนาะ ออกตามหลังตัวนั้น เอามื้อนี้มันบ่ออก มันออกมื้อหน้า เออ 02 ออกตรงอยู่ แต่ว่ามันออกมื้อหน้าเนาะ มื้อหน้า เออ มื้อให้นั่นบ่ออก โอ้ย เสียดายแฮง นั่นแหละจังว่า โอ้ย เข้าตรงๆ ได้จักรอบ นี่ละอาทิตย์สุดท้ายแล้ว มื้อนี้มื้อสุดท้ายนำก็อย่าขึ้นอย่าลงพอเนาะ ครับ พี่น้องมันก็ตามบ่ทันคือกันนะ แม่น เออ มันก็ ตามบ่ทันเนาะ เฮาก็ว่าแต่มันสิอันนี้แหล้วเนาะ ไผสิฮู้ว่ามันสิออกย้อนหลัง บางเทื่อตัวเลขมันก็เป็นแค่เพียงแนวทางเนาะ แนวทางเนาะ เป็นแค่เลขธูป วิเคราะห์เบิ่ง เนาะ เฮาก็บ่ฮู้ว่าเลขสิออกตัวใดคือกัน เพียงแต่ว่าผมเองบ่าวสิงคานก็มาหาก็เพื่อเป็นแนวทางเนาะ แนวทางให้ฝากเอฟซีเพื่อนำไปพิจารณาเบิ่ง แม่น คือบางทีมันก็อาจสิถืกเลขมัก หรือเลขความฝัน เฮาก็จั่งค่อยลงทุนเบิ่งแหน่เล็กๆน้อยๆ เราก็บ่ได้ฟันธงนำเนาะว่า เออ สิมาบ่มา แม่น ก็ให้เอฟซีพิจารณาเอาแค่นั้น พิจารณาเอาเอง เนาะ มันมักก็ตาม บ่มักก็เฮาก็ถือว่าเลื่อนผ่านไปก็บ่เป็นหยัง เบิ่งเพื่อความสนุกสนานไป แม่น ความเพลิดเพลินไป แต่เอฟซีพ่อเดือนก็ผู้เพิ่นติดตามพ่อเดือนประจำ เพิ่นก็ฮู้อยู่ดอกว่าเลขพ่อเดือนไปจั่งใดมาจั่งใดเนาะ แม่น เพิ่นก็จับเอา เออ ขึ้นลงๆเนาะ ขึ้นลงๆ ก็เทื่อก็จับเอา จับคู่เอาเอง จับคู่เอาเอง บางทีก็อาจสิจับคู่ได้หรือบ่ได้ เฮาก็วิเคราะห์ซอยกันไป ครับ พิจารณาซอยกัน เพื่อบางทีมันก็เข้าตรงๆก็มี แต่มันตก เออ มื้อนี้ได้เท่าใดล่ะพ่อเดือน คัดว่าวิเคราะห์อย่างดีเลยเด้ลม โอ้โห วิเคราะห์อย่างดีเลย เออ ว่ามันเป็นไงครับ มื้อนี้ก็นี่ก็ละ คือได้ เนาะ เสร็จได้กล่องให้เอฟซีเบิ่งแหน่ คือ แคปหน้าจอเด้อเอฟซี เพราะว่าบางเทื่อมันไกล แคปไว้เบิ่งแหน่ เพื่อว่าบ่ต้องซื้อก็ได้ดอก ไว้เบิ่งซื่อๆเนาะ เออ 951 จับคู่ก็คือ 59 51 75 71 แค่นี้ มีประมาณ แคปหน้าจอไว้ บางเทื่อมันไกลเนาะ เออ เออ มีคะแนนนี่ เออ บางเทื่อมันไกล มันแนมบ่เห็น บางเทื่อมันบ่มีคนถือกล้อง ถ่ายกล้องให้ ผมเองก็ต้องตั้งกล้องไว้ เออ เนาะ เพราะว่าเป็นจั่งใดเราบอกบ่ถืก ซุมื้อมันต้องเฮ็ดให้เห็นเจ้าของช่องนำ เพิ่นว่า แม่น เอา เฮ็ดตามหมู่นั่นล่ะ หมู่ว่าให้เห็นเจ้าของช่องนำแหน่เด้อ เพิ่นว่าเพื่อเอไอมันตรวจเนาะ แม่น มันต้องเฮ็ด เฮ็ดให้เห็นเจ้าของช่องนำแหน่ ผมเองเลยต้องถ่ายเจ้าของทุกคลิปเด้อเอฟซี หมู่ว่าจั่งใดก็ไปนำกันนี่ล่ะเนาะ อ้าว เออ ลองเบิ่ง มื้อนี้ 26 แล้วก็ลองเบิ่งครับเนาะ ก็พิจารณาเอา ทุกอย่างเป็นแค่เพียงแนวทาง แม่น แต่เลขพ่อเดือน เพิ่นนี่มีขึ้นมีลงตลอดอาทิตย์ทั้งอาทิตย์เลย อาทิตย์ตลอดเนาะ ขึ้นแต้มหนึ่งแต้มหนึ่ง อุ้ย บ่ได้ถามพ่อเดือน พ่อเดือนมักตัวใดหลายกว่าหมู่นี่ ตัวนี้นี่บ่ เออ ไอ้ 51 นี่ อาจารย์ คันทุนหน่อยก็เอาตัวนี้พอ โอ้ ทุนหน่อยเอา 51 51 กับ 71 นี่ 51 กับ 71 ทุนหน่อย 51 กับ 71 เออ ถ้าทุนหน่อยเด้ โอ้ อาจารย์ ว่า ใช่นี่บ่ เออ นี่เบิ่งตัวเลขดิ นี่ไง เบิ่งตัวเลขเอานี่ ได้ตัวนี้ละ เอาเลือกเอา บักข่อยเอา เออ เออ เบิ่งพิจารณาเอาเนาะ ซื้อแล้วนี่ ฮะ ซื้อแล้ว เอา ซื้อแล้ว ซื้อเหมือ เอาซื้อลอตเตอรี่ดิ บ่ได้ซื้อแล้วกัน โอ้ ซื้อลอตเตอรี่ โอ้ ซื้อลอตเตอรี่ไว้แล้ว โอ้ เลขนี่เขารัฐบาลไทยเด้นี่ เออ รัฐบาลไทยดิ บ่ ไปซื้อลอตเตอรี่เนาะ รัฐบาลไทยตัวเนาะ เออ โอ้ เห็นตัวนี้นี่ เอ้า ขอบคุณพ่อเดือนหลายๆ ที่แบ่งปันตัวเลขครับผม ขอบคุณครับ มันมาเด้อ สามตัว